వెనీలా కూలింగ్ సోడా. ఈరోజు ఆఫ్టర్నూన్ తిన్నదరక్కల బయటికెళ్ళి కూల్ డ్రింక్ తాగొద్దారనుకున్నా. అప్పుడే నాకు ఈ వెనీలా కూలింగ్ సోడా కనిపించిన తర్వాత మనమైతే ఆగుతామా? వెళ్ళి ఏమేం ఫ్లేవర్లు ఉన్నాయి భయ్యా అని అడిగామనోన్ని. నిమ్మ సోడా, నిమ్మ స్వీట్ సోడా, ఆరెంజ్ సోడా, బ్లూబెర్రీ సోడా, సుగంధ సోడా, వీటితో పాటు మారేడు సోడా కూడా ఉన్నదంట మావా. ఈ సుగంధ సోడాలో అవి మనకేం సెట్ అవ్వని నేనైతే ఒక బ్లూబెర్రీ సోడా తీసుకున్నా. బ్లూబెర్రీ సోడా కాస్ట్ వచ్చేసి 20 రూపీస్ అంట మావా. సుగంధ సోడా, మారేడు సోడా ఈ రెండు 25 రూపీస్ అంట. మిగతావి ఏవైనా 20 రూపీస్ అంట మావా. 20 రూపీస్ కంటే చాలా అంటే చాలా వర్త్ మామా. నేను బ్లూబెర్రీ సోడా తాగాను, 20 రూపీస్కి అయితే పర్లేదనిపించింది. దీని అడ్రస్ వచ్చేసి సర్పవరం జంక్షన్ నుంచి వస్తుంటే బోట్ క్లబ్ పార్క్ పక్కన లెఫ్ట్ సైడ్లో ఉంటుంది మామా. ఒక్కసారి ట్రై చేసి మీకు ఎలాగా అనిపించిందో కామెంట్లో రాసండి మామా. మరిన్ని వీడియోస్ కోసం మన ఇన్స్టా పేజ్ని అయితే ఫాలో కొట్టండి. ఓకే మామా, మళ్ళీ కలుద్దాం. టాటా, బాయ్ బాయ్.